హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రణామం. హరే కృష్ణ. ప్రణామం ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి శ్లోకే నైష్టికీ. హరే కృష్ణ. సో మనం నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము అందులో 9వ అధ్యాయంలోని 30వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము ఇందులో 30వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. ధ్రువ ఉవాచ. సమాధినా నైక భవేన యత్పదం. సమాధినా నైక భవేన యత్పదం. సమాధినా నైక భవేన యత్పదం. విధు సనందనాయ ఊర్ధ్వరేతసః. సనందదయా విదు సనందనాధయా
ఊర్ధ్వరేతసః విదుషానుసనందాయ ఊర్ధ్వరేతసః విదుషనందనాదయ ఊర్ధ్వరేతసా మాసైరహం షడ్భిరముష్య పాదయోః మాసైరహం మాసైరహం షడ్భిరముష్య పాదయోః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపఘత పృతుస్మతిః ఛాయాముపేత్యపఘత పృతస్మతిః ఛాయాముపేత్యాపఘత పృతజ్మతిః ధ్రువ ఉవాచ సమాధినా నైక భవేన యత్పదం విదుసనందనాయ ఊర్ధ్వరేతసః సమాధినా నైక భవేన యత్పదం విదుసనందాయ ఊర్ధ్వరేతసః సమాధినా నైక భవేన యత్పదం విదుసనందదాయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యపఘత పృతజ్మతిః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపఘత పృతస్మతిః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. ధ్రువ ఉవాచ సమాధినా నైక భవేన యత్పదం విదుసనందనాదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపఘత పృతస్మతిః
ध्रुव उवाच समाधिनानैक भवेनैकपदं विदुःसनन्दादय पादयो हरे कृष्ण चामुंडेश्वरी माताजी वेंकट नरसिंहदास प्रभु हरे कृष्ण हरे कृष्ण प्रभु ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दाय ऊर्ध्वरेतसा मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथङ्मतिः। हरे कृष्ण। हरे कृष्ण प्रभु जी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुसनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयो छायामुपेत्य पगता पृथक्मेति। हरे कृष्ण प्रभु। हरे कृष्ण शशिकला माताजी शोभारानी माताजी हरे कृष्ण प्रभु जी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दनादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथग्मतिः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण प्रभुजी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथग्मतिः। हरे हरे कृष्ण कृष्ण प्रभु। नागरत्न माताजी बाल सरस्वती माताजी हरे कृष्ण प्रभुजी प्रणाम प्रभुजी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयो छायामुपेत्यापगतः पृथग्मतिः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभुजी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्ददया ऊर्ध्वरेतसः मासैरहं षड्भिर्मुष्य पादयोः छायामुपेत्य पगतः पृथक्मतिः। हरे कृष्ण प्रभुजी। हरे कृष्ण माधवी नीलप माताजी भारती माता हरे कृष्ण हरे कृष्ण प्रभु प्रणम। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यागतः पृथङ्मतिः। हरे कृष्ण प्रभु धन्यवाद। हरे कृष्ण प्रभुजी प्रणामं। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दाय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयो छायामुपेत्यापगतः पृथजगति। ధన్యవాదాలు. हरे कृष्ण वसंतबाई माताजी विशालवती माताजी हरे कृष्ण प्रभुजी प्रणामालु। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दानाय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्य पगता पृथग्मतिः। हरे कृष्ण प्रभुजी। हरे कृष्ण प्रभुजी। ध्रुव उवाच समाधिनानैक भवेन यत्पदं विदुःसनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्य पगतः
పృథగ్మతిః. హరే కృష్ణ ప్రభు. శ్రీలత మాతాజీ, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ధ్రువ ఉవాచ సమాధినా నైక భవేన యత్పదం విదుస్తనందాదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపగతః పృథగ్మతిః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ సమాధినానైక భవేన యత్పదం విదుస్సనందాదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపగతః పృథగ్మతిః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. రామంజని మాతాజీ, ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. ధ్రువ ఉవాచ సమాధినా నైక భవేన యత్పదం విదుస్సనందాదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపగతః పృథగ్మతిః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధ్రువ ఉవాచ సమాధినానైక భవేన యత్పదం విదుస్సనందదాయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్యై పాదయోః ఛాయాముపేత్య పగతః పృథగ్మతిః. హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధ్రువ ఉవాచ సమాధినానైక భవేన యత్పదం విదుస్సనందాదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్యాపగతః పృథగ్మతిః. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థము మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. అర్థాలు. ధ్రువ ఉవాచ. ధ్రువుడు ఇట్లు తలచెను. సమాధినా. సమాధి స్థితి యందు యోగాభ్యాసముచే ఏకభవేన ఒకే జన్మలో యత్ ఏదైతే పదం స్థానమును న విదుహు తెలిసి కొనలేదు. సనంద ఆదయః సనందాది బ్రహ్మచారులు ఊర్ధ్వరేతసః నైష్టిక బ్రహ్మచారులు మాసైః నెలలలోపే అహం నేను షడ్భిః ఆరు అముష్య ఆతని పాదయోః పాద పద్మముల ఛాయ ఛాయాం ఛాయ ఉపేత్య సాధించి అపగతః పతనము చెందితిని
ని పృథక్మతిః భగవానునికి అన్యమగు విషయములపై చిత్తము సంలగ్నము చేసి భావము. ధ్రువుడు తనలో ఇట్లు తలచెను భగవానుని పాద పద్మ ఛాయలో నిలువ యత్నించుట సామాన్యమగు కార్యము కాదు. ఏలయన సమాధి స్థితిలో అష్టాంగ యోగమును అభ్యసించు సనందాది నైష్టిక బ్రహ్మచారులు సైతము పెక్కు జన్మల పిదపయే భగవత్ చరణారవిందములను ఆశ్రయించగలిగిరి. అదే ఫలితమును నేను 6 మాసములలోనే సాధించగలిగినను భగవంతునికి అన్యముగా చింతించుట వలన పతనము చెందితిని. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యము జయ శిలప్రపాద వారికి జై. ఈ శ్లోకం నందు ధ్రువుడే తన చింతాకారణమును వివరించుచున్నాడు. భగవానుని ప్రత్యక్షముగా చూడగలుగుట సులభమైన విషయము కాదని అతడు వాపోతున్నాడు. సనందాది నైష్టిక బ్రహ్మచారులు అనగా సనందనుడు, సనకుడు, సనాతనుడు, సనత్ కుమారుడు కూడా పెక్కు జన్మలు యోగాభ్యాసము కావించి సమాధి మగ్నులైన పిమ్మటియే భగవానుని ముఖాముఖి కాంచగలిగిరి. కానీ ధ్రువుడు మాత్రము కేవలం 6 నెలలు భక్తి యోగమును కొనసాగించిన పిదప భగవానుని ప్రత్యక్షముగా దర్శింపగలిగాను. కనుక తనకు ప్రత్యక్షమైనంతనే ఆ దేవదేవుడు జాగు చేయక తనను స్వధమమునకు కొనిపోవునని ధ్రువుడు భావించను. కానీ తొలుత తాను ప్రకృతికి వసుడై ఉండి సవతి తల్లిపై ప్రతీకారము తీర్చుకొనవలననియు తండ్రి రాజ్యమును పాలించవలననియు కోరి ఉన్నందున ఆ భగవానుడు 36,000 సంవత్సరములు ప్రపంచమును పాలించమని తనకు తెలిపినని అతడు స్పష్టముగా తెలుసుకొనగలిగాను. భౌతిక జగమును పాలించవలనని మరియు ఇతర జీవులపై ప్రతీకారము తీర్చుకొనవలననియు ననని తాను భావించుట పట్ల ధ్రువుడు మిగుల చింతాక్రాంతుడయ్యను. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం
సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 9వ అధ్యాయమైనటువంటి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటి అంశంలో ధ్రువుడు తాను వనరించినటువంటి ఆ భక్తియుత సేవ కారణంగా ఆ భగవంతుణ్ణి ముఖాముఖి గాంచగలిగినటువంటి పరిస్థితి. సో ఎప్పుడైతే ఆ భగవంతుని ముఖాముఖి కాంచడము, ఆ భగవంతుని యొక్క స్పర్శ ద్వారా అతడు వసుదేవ స్థితిని చేరుకుని భౌతిక కల్మషాలన్నీ కూడా తొలగిపోయినటువంటిది. కానీ అతడు పూర్వము కోరుకున్నటువంటి ఆ కోరికల కారణంగా అతడు అసంతృప్తుడై సో తను ఆ గృహానికి వెడిలినడు అనేటువంటి అంశాన్ని మనము పూర్వపు శ్లోకాలలో చెప్పబడిన మైత్రేయ ముని విదురుడితో చెప్పడం ద్వారా మనం విన్నటువంటి. ఎందుకంటే ఆ ధ్రువుడు తలుచుకుంటాడు, దేవదేవుని పాద పద్మార్చన చేత తన సంకల్పము అంతా కూడా నెరవేరగలిగినప్పటికీ కూడా అతడు అసంతృప్తితోనే, అంటే సంతృప్తి చెందకుండానే తన యొక్క గృహానికి, ధ్రువుడు గృహానికి తిరిగి వెడలాడు అని మైత్రేయ ముని విదురుడితో చెప్పడము. విదురుడు దానికి ఆయన అడుగుతాడు, ఓ బ్రాహ్మణోత్తమ, శ్రీహరి యొక్క ఆ పరమపదము సుదుర్లభమైనది కదా, మరి అటువంటి ఆ విశుద్ధ భక్తి ద్వారా పొందగలిగేటువంటి దానిని ఆ భక్త వత్సలుడైనటువంటి ఆ భగవంతుడు అతనికి మరి ఒకే జన్మలో సాధించగలిగినప్పటికీ ఎందుకయ్యా అతడు అసంతృప్తిగా ఉన్నాడు అంటే, ఆ మైత్రేయ ముని అతనికి ఎందుకు ధ్రువుడు అసంతృప్తితో ఉన్నాడో అనేటువంటి విషయాన్ని పూర్వపు శ్లోకంలో వివరించారు. ఎందుకంటే అతడు సవతి తల్లి వాగ్బాణాల చేత అతని హృదయము కలత చెందగా, మరి అతడు అంటే వాస్తవికమైనటువంటి జీవిత లక్ష్యాన్ని వదిలేసి
తన తండ్రి తాత ముత్తాతల కంటే ఉన్నతమైనటువంటి రాజ్యాన్ని కావాలి అని కోరుకున్నాడు. ఒక రకంగా చెప్పాలంటే తన సవతి తల్లి పైన ప్రతీకారం తీర్చుకునే విధంగానే, ఎందుకంటే అంతకంటే ఉన్నతమైనటువంటి రాజ్యాన్ని అతడు కాంక్షించాడు కనుక అది భౌతికమైనటువంటిదే కోరుకున్నాడు కనుక మరి సో మరి ఆ భగవంతుడు తాను కోరుకోకపోయినప్పటికీ కూడా ఆధ్యాత్మికమైనటువంటి ఉన్నతమైనటువంటి స్థితిని తనకు ఇచ్చినందుకు ఆ ముక్తిని కూడా ఇచ్చినటువంటిది. ఆ మరి భౌతిక జగము నుండి మోక్షం ని కూడా కోరుకోకున్నా కూడా మోక్షాన్ని అతడికి ఇచ్చాడు. సో అటువంటి ఆ భక్త వత్సలుడైనటువంటి మరి అలా పరిపూర్ణమైన అంటే యథార్థంగా ముక్తిని వసగగలిగేటువంటి ఆ భగవంతుణ్ణి చాలా తుచ్చమైనటువంటి కోరిక నేను కోరుకున్నానే అనేటువంటి ఒక భావనతో ఆ విషయాన్ని తలుచుకొని అతడు సిగ్గునొందెను అంటూ చెప్పినటువంటిది విన్నాము పూర్వపు శ్లోకంలో. సో ఆ విధంగా మరి వాస్తవానికి అతడు తన తాత ముత్తాతల కంటే కూడా అంటే బ్రహ్మ కంటే కూడా ఉన్నతమైనటువంటి స్థానాన్ని అతడు పొందినా కూడా అతడు మరి సంతృప్తి చెందలేదు. కారణం ఏంటంటే ఆ భగవంతుని యొక్క దర్శనము, ఆ భగవంతుని యొక్క స్పర్శ కారణంగా, అంటే ఆయన శంకుతో ఆయన స్పర్శించిన కారణంగా అతడు అన్ని భౌతిక కల్మషాల నుండి బయటపడి విశుద్ధమైనటువంటి స్థితికి అతడు చేరుకున్నటువంటిది. సో మరి వాస్తవానికి జీవుడి యొక్క పరమ లక్ష్యంగా ఉన్నటువంటిది ఏంటి? ఆ భగవంతుని యొక్క ధామాన్ని చేరుకొని చేయాలి. కానీ అతడు మధువనమునకి రాజ్యాన్ని కావాలి అనేటువంటి కోరికతో చేసినటువంటి వ్రతం కనుక అతడు సిగ్గుపడుతూ ఉన్నటువంటిది. అలాగే ఇతర జీవుల పైన ప్రతీకారం తీర్చుకున్నటువంటిదిగా అతనికి అనిపించినటువంటి కారణంగా అతడు అసంతృప్తికి గురి అయినట్లుగా చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కనుక ఇక అదే విషయాన్ని ఆ ధ్రువుడు తన మనసులో ఏమి అనుకుంటున్నాడో ఆ విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి, అంటే ధ్రువుడు యొక్క భావన, మనసులో అతని యొక్క భావన, అతడు ఏ విధంగా తలుసుకుంటున్నాడో ఆ విషయం ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. అదే ఇక్కడ ఈ శ్లోకంలో ధ్రువ ఉవాచ సమాధినా నైక భవేన యత్పదం విదు సనంద ఆదయ ఊర్ధ్వరేతసః మాసైరహం షడ్భిరముష్య పాదయోః ఛాయాముపేత్య పగత పృథగ్మతిః. సో ఇక ధ్రువుడు అసంతృప్తితో తన యొక్క గృహానికి, అంటే తన తండ్రి గృహానికి వెళ్తూ తన మనసులో ఈ విధంగా తలుచుకుంటూ ఉన్నాడట. భావన, ఆ ధ్రువుడి యొక్క భావనను చెప్తూ ఉన్నారు ఇక్కడ. సమాధినా, సో మరి సమాధి స్థితి యందు యోగాభ్యాసం చేత పొందేటువంటి స్థితిని, అంటే ఇక్కడ ఆ భగవంతుని యొక్క పాద పద్మాలను, ఆ పాద పద్మ ఛాయలో నిలవడానికి యత్నించడం అనేటువంటిది సాధారణమైనటువంటి విషయం కాదు. అంటే ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించి ఆయన పాద పద్మాశ్రయంలో ఆ భగవంతునిలో తనలో నిలుపుకునేటువంటి ఆ స్థితి అంత సామాన్యమైనటువంటి కార్యం కాదు. ఎందుకంటే ఆ భగవంతుని యొక్క దర్శనం కలగాలంటే మరి సమాధి స్థితిలో అష్టాంగ యోగ అభ్యాసించేటువంటి ఆ సనందాది నైష్టిక బ్రహ్మచారులు, సనందుడు, సనకుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి ఆ నలుగురు మహర్షులైనటువంటి వారు, నైష్టిక బ్రహ్మచారులైనటువంటి వారు కూడా మరి
ఆ భగవంతుని యొక్క చరణారవిందాలని ఆశ్రయించడానికి వారు అనేక జన్మల తదుపరి జరిగినది అని చెప్తున్నారు. ఎందుకంటే వారు మొదట నిరాకార బ్రహ్మజ్యోతి భావనలో ఉన్నటువంటి సో కనుకనే వారు ఆ అష్టాంగ యోగ విధానం సో ఏదైతే 8 అంగాలుగా ఉన్నటువంటి యమ నియమ ఆసన ప్రాణాయామము ప్రత్యాహార ధారణ ధ్యానము సమాధి స్థితి సో ఇవన్నీ చేయడానికి అంటే ముందుగా మనకి ఆ నియమాలు సానుకూలమైనటువంటి ఏంది సానుకూలంగా ఉంటుంది ధ్యానం చేయడానికి, అలాగే ధ్యానంలో నిమగ్నం అవడానికి జ్ఞానంలో నియంత్రించుకోవడానికి ఏవి ప్రతికూలమైనటువంటి నిషేధాలు అదే యమ నియమాలు అని చెప్తుంటారు. అలాగే అలా సానుకూలమైనటువంటి విషయాలను గురించి తెలుసుకున్న తదుపరి మరి ఏం చేయకూడదో తెలుసుకొని ఇక ఆసనం అంటే కూర్చునేటువంటి శరీరాన్ని నియంత్రించుకుంటూ ఒక కూర్చునేటువంటి ఆ భంగిమ, ఆ తర్వాత శ్వాసను నియంత్రిస్తూ దాదాపుగా కొన్ని ధ్రువుడు కూడా ఆ విధంగానే చేసుకుంటూ వచ్చినటువంటి శ్వాస పైన నియంత్రణ చేసినటువంటిది. తద్వారా ఇంద్రియాలను ఉపసంహరించుకోవడము, మనసును నియంత్రించడము. సో ప్రాణాయామం శ్వాస నియంత్రణ, ప్రత్యాహారం ఇంద్రియాలను ఉపసంహరించుకోవడం, ధారణం మనసుని నియంత్రించుకోవడం, మనసు యొక్క శోషణను పరిష్కరించుకునేటువంటి విషయాలు. ఆ తర్వాత ఇక ఆ దేవదేవుడి యొక్క పాదహార విందాల పైన మనసును కేంద్రీకరించిన తర్వాత ఆ దేవదేవుని పైన ధ్యానం చేయడం, అది ధ్యానం. ఆ భగవంతుని విష్ణు స్మరణం చేసుకునేటువంటిది ధ్యానం. సో ఆ విధంగా ధ్యానం చేస్తూ పరిపూర్ణమైనటువంటి శోషణ స్థితికి అన్యమేమీ లేకుండా ఉండగలిగేటువంటి స్థితి, పరిపూర్ణమైనటువంటి స్థితి, నిరంతరము ఆ భగవద్ధ్యాసలోనే ఉండగలిగేటువంటి స్థితే ఆ సమాధి స్థితిగా చెప్పబడేటువంటి. మరి అలాంటి ఆ సమాధి స్థితిలో అష్టాంగ యోగమును అభ్యసించి సో ఆ అభ్యాసం చేసినటువంటి సనందాది నైష్టిక బ్రహ్మచారులు వంటి మహర్షులు సైతము అనేక జన్మల పిదప మరి ఆ భగవత్ చరణారవిందాలను ఆశ్రయించగలిగిరి. మరి వారు పొందినటువంటి ఆ ఫలితం ఏదైతే ఉందో అనేక జన్మల తదుపరి వాళ్ళు పొందినటువంటి విషయాన్ని నేను 6 మాసాలలోనే సాధించగలిగాను. అంటే వారు అనేక జన్మలలో ఏదైతే సాధించారో సనత్ కుమారులు అంటే నైష్టిక బ్రహ్మచారులు, సనందుడు, సనకుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి ఆ 4 నైష్టిక బ్రహ్మచారులుగా ఉండేటువంటి మరి వారు ఇంతకు ముందు కూడా ఊర్ధ్వరేత సహా అనే పదాన్ని గురించి మనం పూర్తి చాలా వివరణగా చూసి చెప్పబడింది శ్రీల ప్రభుపాదుల వారి ద్వారా. సో అటువంటి ఆ నైష్టిక బ్రహ్మచారులు సాధించినటువంటి విషయాన్ని నేను సాధారణంగా సుమారుగా 6 నెలల్లోనే మరి సాధించగలిగాను. కానీ ఏమి ఫలితం ఉంది? సో మరి నేను ఆ భగవంతుని పాదపద్మాలకు అన్యంగా చింతన చేయడం వల్ల నేను మళ్ళీ పతనం చెందాను కదా. ఆ భగవంతునితో ఉండే అవకాశాన్ని నేను కోల్పోయానే. ఇంతకుముందు మాతాజీ కూడా అన్నారు, ఆయన యొక్క దర్శనాన్ని నేను కోల్పోయానే నేను. సో ఈ భావన ఇక్కడ వస్తూ ఉంది. సో 6 మాసాలలో గొప్ప అంతటి కార్యాన్ని నేను అంటే నైష్టిక బ్రహ్మచారులు వంటి వాళ్ళు మహర్షులే అయినటువంటి గొప్ప వాళ్ళే అనేక జన్మలలో పొందినటువంటి విషయాన్ని నేను ఒకే జన్మలో, ఇంతకుముందు విదురుడు అడిగినట్లుగా ఒకే జన్మలో అతనికి భౌతికము ఆధ్యాత్మికము 2 కూడా లభించినా కూడా ఎందుకు అసంతృప్తిగా ఉన్నాడు అంటూ అడిగారు. సో ఇది ఇక్కడ చెప్తున్నటువంటిది. సో అలా అంత గొప్ప కార్యాన్ని అంటే ఆ భగవంతుని పాదపద్మాలను నేను ఆశ్రయించగలిగినప్పటికీ కూడా ఆ భగవంతునికి అన్యంగా భౌతికమైనటువంటి కోరికను, నా తాత ముత్తాతల కంటే గొప్ప రాజ్యము, అది మా సవతి తల్లి యొక్క
ఆమెపై ప్రతీకార భావనతోనే కదా నేను ఇది సాధించింది. సో అది ఆ విధంగా మరి ఆ విధంగా నేను ఆలోచించడం వలన నేను పతనం చెందానే అని అతడు తన తలుచుకుంటూ ఉన్నాడు ధ్రువుడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఈ శ్లోకంలో ధ్రువుడు ఎందుకు అసంతృప్తితో ఉన్నాడు అనేటువంటిది అతని భావనలోనే ఈ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని, ఎందుకంటే ఆ భగవంతుణ్ణి ప్రత్యక్షంగా దర్శించుకోగలగడం అనేటువంటిది, ఆ భగవంతుడు విష్ణు భగవానుడి యొక్క దర్శనం అనేటువంటిది సాధారణంగా సాధ్యమయ్యేటువంటిది కాదు, ఎన్నెన్నో జన్మల తదుపరి లభించేటువంటిది. అటువంటిది అతడు కొన్ని మాసాలలోనే, ఇంతకుముందు మనం చూసినటువంటి వాటిలో ఆ సత్యయుగంలో వేల సంవత్సరాలు తపస్సులు చేసినటువంటి వాళ్ళు పొందేటువంటి ఫలితాన్ని ధ్రువుడు 6 మాసాలలోనే పొందగలిగినటువంటిది. అట్లాంటి స్థితిని అతడు పొందినప్పటికీ కూడా నేను ఆ భగవంతుడికి అన్యమైనటువంటి దాని గురించి ఆలోచించినటువంటి చింతించినటువంటి కారణంగా నేను ఇప్పుడు ఆ భగవంతుని పాదపద్మాల నుండి పతనం చెంది ఈ భౌతిక జగత్తులో 36,000 సంవత్సరాలు ఈ భూమండలాన్ని ప్రపంచాన్ని పరిపాలించి ప్రకృతి వశుడునై ఉండవలసినటువంటి ఇదంతా కూడా మరి ఆ ప్రతీకార సవతి తల్లిపైన ప్రతీకారం తీర్చుకోవాలని, మరి తండ్రి పరిపాలిస్తూ ఉన్నటువంటి రాజ్యం వంటి రాజ్యాన్ని పరిపాలించాలి అనేటువంటి కోరిక, భౌతికమైనటువంటి కోరిక భావన వలననే నేను ఈ 36,000 సంవత్సరాలు మరి నేను ఈ భూమండలాన్ని పరిపాలించేటువంటి భౌతికమైనటువంటి భౌతిక జగమును పాలించవలసి వచ్చినటువంటిది కదా. సో ఇదంతా కూడా మరి ఆ జీవులైన సమత్వ భావం లేకుండా నేను ఇతర అంటే జీవులపై ప్రతీకారం తీర్చుకోవాలని నేను భావించినటువంటి కారణంగానే కదా ఇలా పతనమైనది అంటూ ఆయన, అంటే ఆ భక్తుడు లక్షణానికి భిన్నంగా అతడు ఆలోచించినటువంటి కారణంగా అతడు చింతిస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ఎందుకంటే మహానుభావులైనటువంటి గొప్ప నైష్ఠిక బ్రహ్మచారులైనటువంటి వారే మరి ఆ భగవంతుణ్ణి ముఖాముఖ గాంచడానికి అనేక జన్మలు తీసుకున్నటువంటిది అని చెప్తున్నారు ఇక్కడ. కానీ ధ్రువుడు మాత్రము, అంటే అతని యొక్క భక్తి భావన కారణంగా అతడు సో నేరుగా ఆయన భక్తి యోగంలో నెలకొనినటువంటి కారణంగానే ఆ భగవంతుణ్ణి ప్రత్యక్షంగానే దర్శించుకోగలిగినటువంటి దానికి ఆయన ఒక రకంగా మొదట సంతోషించినప్పటికీ ఈ భౌతిక జగత్తును పరిపాలిస్తూ ఈ భౌతికమైనటువంటి మళ్ళీ ఆధ్యాత్మిక జగత్తు నుండి, అంటే ఆధ్యాత్మిక భావన నుండి ఈ భౌతిక భావనలలోనికి తాను వచ్చిన కారణంగా అతడు మరి చింతాక్రాంతుడై ఉన్నాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. హరే కృష్ణ.